ఫ్రెండ్స్, ఇది వనవిహారీ రిసార్ట్స్ అనమాట. ఇందులో రూమ్స్ కావాలంటే మనం ముందే బుక్ చేసుకోవాలి, ఆన్లైన్లో ఉంటుంది మనకి ఇది. సో మేము ఇప్పుడైతే ఇందులోకి వెళ్ళాము. రూమ్స్ అన్నీ లేవంట, మేము ప్రీ బుకింగ్ అంటే మాకు తెలియదు, ఫస్ట్ టైం కాబట్టి. దట్ ఈస్ ద రీజన్ ఐఎమ్ లివింగ్ దిస్ ప్లేస్. అండ్ నెక్స్ట్ మనకి ఇది మొత్తం ఫారెస్ట్ లాగా ఉన్న ప్లేస్లోకి ఇక్కడ మనకు విజయ రెసిడెన్సీ అని ఉంది. సో లోపలికి వెళ్ళి చూసుకుంటాను, అంటే కొంచెం అడిగితే తెలుస్తుంది కదా, సో అలా లోపలికి వెళ్తున్నాము. సో ఈ ఫారెస్ట్లోకి అయితే వచ్చాను. ఈ ఫారెస్ట్ లోపలికి వెళ్ళి మనకు లోపల ఇంకా అంటే మేము ఉన్న రూము చూపిస్తాను మీకు. అది చెక్అవుట్ టైం వచ్చేసి 10. టిఫిన్ చేసి బయటకు వచ్చాను. సో ఇప్పుడు చూడండి, ఒక్క చెట్టు హైట్ వచ్చేసి అసలు మనం నార్మల్ చూడలేకపోతున్నాం అనమాట, అంత హైట్లో ఉన్నాయి ఒక్కొక్క చెట్టు. సో ఇప్పుడు మనం ఇక్కడ లోపలికి వచ్చాను. సో చిన్న కాటేజ్ లాగా ఏమైనా దొరుకుతుంటే ఇద్దరికి మస్తు అవుతుంది. ఇంకొక రోజు అనేది స్టే ఉండాలనుకుంటున్నాము. సో దట్ ఈస్ ద రీజన్ చేంజ్ చేసి అక్కడ రూమ్లో షిఫ్ట్ చేస్తాను. ఆ రూమ్ కూడా బాగుంది, కానీ ఒక ఎక్స్పీరియన్స్ చేద్దామని చెప్పేసి అక్కడ నుంచి వచ్చి వేరే దాంట్లోకి వెళ్ళడం జరుగుతుంది మరి. సో అక్కడ మాట్లాడి సెట్ అయిన తర్వాత మా కొత్త రూమ్ మీకు చూపెట్టడం జరుగుతుంది. చెట్టు హైట్ చూడండి, ఇంకా ఉంది, మనకు కనబడట్లేదు. ఆగండి, సూపర్ ఉంది ప్లేస్, అందుకని మేము ఇక్కడ వచ్చాము. అండ్ ఇక్కడ మనకు ప్రతి హోటల్లో బొంగులో చికెన్, బొంగులో బిర్యానీ చాలా ఫేమస్. ప్రతి దగ్గర దొరుకుతుంది, ఒక్క ప్లేస్ అని కాదు. నువ్వు ఎక్కడ హాల్ట్ అయినా సరే ఆ చుట్టుపక్కల ప్లేస్ అన్ని ప్లేస్లో దొరుకుతుంది. మేము నిన్న ట్రై చేసాము, కానీ నైట్ అయింది, సో అందుకే తీయలేకపోయాను. ఈరోజు మ్యాక్సిమం ఆ ప్రిపరేషన్ అనేది చూపెడతాను. ఆ చిన్న ఆ ఫ్లేవర్ అయితే బొంగుది మంచిగా అనిపించింది. బిర్యానీ కూడా చాలా బాగుంది. ఇప్పుడు ఈరోజు ట్రై చేసినప్పుడు మీకు అది చూపెడతాను మళ్ళీ.
జలతరంగిణి వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాము. అంత డిస్టెన్స్ ఏం లేదు, పైనుంచి కోతి కింది దాకానే చాలా అట్లా ల్యాబ్. సో ఆల్మోస్ట్ దగ్గరికి వచ్చేసాము. మనము ఇప్పుడు వ్యూ అనేది చూడండి మీ ఫ్రెండ్. మధ్యలో వంతెన బాగుంది. ఇది నియర్ ప్లేస్. ఇది నాటకాలు చూడండి. వాడిత చెట్టు అంట. చెట్ల పేర్లు ఇవి. అండ్ ఇది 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 నాటకాలు చూడండి. వాటర్ ఫ్లోయింగ్ అయితే దగ్గరికి వచ్చేసాము. వాటర్ మనకి మధ్యలో ఇది వెళ్ళడానికి ఇది పెట్టారు. అది శీల ఉంది చూడు భద్రం. శీల ఎందుకు ప్లేస్ పట్టుకోపోతుంది. రాడుంది మొత్తం ట్రెక్కింగ్ చేసుకుంటూ వెళ్ళాలి. కొంచెం రిస్కే. నేను చెప్పులు అందరూ చెప్పులు వదిలిపెట్టి పోతారు అందరూ. గ్రిప్ వస్తుంది లేకపోతే దాంట్లో కదా. చెప్పులు వెళ్దాం మరి. నేను ఊహించినంతగా అయితే ఏం లేదు. ఇది నార్మల్గానే ఉంది మొత్తము. ఇది లాస్ట్ అనుకుంటాను. ఇదంతా ఇంకా పైకి ఉందేమో చూస్తా. ఇది లాస్ట్ అనుకుంటా. ఇంకా పైకి ఒకటి వే ఉంది. ఆ పైన వే వెళ్ళడానికి చూస్తాం, ఒకసారి ట్రై చేస్తాం. నేను హరీష్ అటు వెళ్తున్నాము. అక్కడ ఇంకొకటి మంచి ఉన్నట్టున్నా చూద్దాం అక్కడ. ఇది ఇంకా లాస్ట్. అంతా ఎక్కువ అయితే ఏం లేదు. వాటర్ ఫ్లో అయితే బాగానే ఉంది.
దాని అటువైపు వెళ్ళడానికి ట్రై చేద్దాము. ఇది మొత్తం ట్రిక్ చేయాలి కొంచెము, నేను చేస్తా. ఇది మొత్తం ఇట్లా సరే కష్టాలు చూస్తే తెలుస్తుంది. ఇది మొత్తం ఎక్కున్నాను. ఇప్పుడు వెనకాలకి ఉంది ప్లేస్, ఇంకా మనం వెళ్తున్నాం. కింద మన సూచనలు చాలా గట్టిగా ఉంటాయి ఇక్కడ, మొత్తం స్టడీ. ఇవాళ మొత్తం ఫుల్ అడ్వెంచరే. ఇది ఒక్కటి కొంచెం అంతగా అయితే ఏమనిపించలేదు, ఇది మొత్తం వాటర్ అయితే. మనం ఇప్పుడు ఇది ఫస్ట్ రివర్ క్రాస్ అన్నట్టు, వాటర్ ఫాల్ క్రాసింగ్ ఇది అవతలకి వెళ్ళడానికి. ఐస్లో పెట్టినట్టే ఉంది కాలైతే, మొత్తం ఇది ఐస్లో పెట్టినట్టే ఉంది పానం. ఫోన్ కలవట్లేదు, ఇస్తున్నావా ఒకసారి? ఇది మొత్తము పెద్దగా పానం పోతుంది. మస్తు క్లిక్ చేశాను. పన్నెల్లాక షూ వేసుకున్నాడు కాబట్టి నాటకాలు చేయకుండా పైన వచ్చి కూర్చున్నాడు. నేను చెప్పులు వేసుకున్నాను, సో నేను అందుకే చచ్చిపోతున్నాను. ఇంకా ఇదే అంటే ఇంకా ఫ్లో ఉండొచ్చు మేబీ పైనుంచి కిందకి, పైనుంచి వస్తూనే ఉంటుంది. కానీ మనకు కొంచెం ఫస్ట్ మీకు చూపెట్టిన వీడియో ఆ క్లిప్ మాత్రమే మనకు వాటర్ ఫాల్ లాగా కనబడుతుంది ఇక్కడ, అంతే. ఇది మొత్తం ఫ్లోయింగ్ వాటర్ మొత్తము. ఇప్పుడు 2 ఫోటోలు దిగి, ఫోటోలు మీరు ఫాలో అవ్వాలనుకుంటే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి, వీడియో కోసం పే చేయండి. మనం ఇప్పుడు కొంచెం దగ్గరికి వెళ్దాము. ఆడ ఉంది కదా, ఆ దగ్గరికి వెళ్ళి ట్రై చేద్దాం. ఇదంతా కోతి శాస్త్రాలు చేస్తుంటారు అనమాట. హెల్ప్ చేశాడు, గుడ్ అన్నాడు, కొంచెం బతికి పెట్టబడ్డా. సో అంతా దిగి అన్నాడు. ఫోన్ అయితే చుట్టూ తిప్పుతున్నా, ఏదో వస్తున్నావు అని చెప్పి పిలుస్తున్నాను అంతే. సో ఇది లాస్ట్, దీన్ని కొంచెం స్లో మోషన్లో చూపెడతాం. కొంచెం షార్ట్స్ చూడండి, 2 షార్ట్స్ వస్తాయి. మొత్తానికైతే ఈ జలతరంగిణి వాటర్ ఫాల్స్ అనేది కంప్లీట్ చేసాము. అంత పెద్దగా అయితే ఏం లేదు, మన సైడ్ ఉమామహేశ్వరం అంత అది అంత హెవీగా అయితే. మనం ఇంకొకటి బ్యాక్లో మీరు వెళ్తే నయాగరా
ఇండియన్ నాయగారు అని చెప్పేసి మనకు ఒక వీడియో పెట్టాను కదా, అది అలా అంతగా యూజ్ అయితే ఏం లేదు. బట్ ఓకే, ఈ నేచర్లో ఇది మనకి వర్తి వర్మ 50 రూపీస్ ఎంట్రీ టికెట్ ఉంది. సో దిస్ ఈజ్ ద వీడియో జలతరంగిణి కాడికి. హోప్ మీకు నచ్చింది అనుకుంటున్నాను. శ్రీశైలంలో మించిన ఘాట్ రోడ్స్ ఇవి, చూడండి ఒకసారి. మొత్తం అడవి ప్లేస్. ఈ ఘాట్ రోడ్లు ప్రతి ఒక్కరు ఎంజాయ్ చేయాల్సిన ప్లేస్ అనమాట. ప్రజెంట్గా మేము ఎంజాయ్ చేస్తున్నాము. మీరు కూడా ఈ వీడియో చూసి ఎంజాయ్ చేస్తారని ఆశిస్తున్నాను. సో దిస్ ఈస్ ద వీడియో టుడే ఫ్రెండ్స్. గుడిసెకు వెళ్ళలేకపోయాము, బట్ అది ఓన్లీ మార్నింగ్ అంట, మాకు అంత టైం లేకున్నది. సో మారేడుమిల్లి కాడికి ఎక్స్ప్లోర్ చేశాను. హోప్ మీకు వీడియో నచ్చింది అనుకుంటున్నాను. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.